오늘 또 하나님이 새로운 새날을 주셨습니다. 神様が私たちに新しい一日を与えました。 어저께 이제 말씀처럼 사실은 이제 렘넌트 연령대가 어려서 살짝 걱정인데 말씀을 너무 잘 들어서 사실은 많이 놀라고 감동하고 많은 소망을 보게 되었습니다. 昨日はですね、実のところちゃんとメッセージを聞くかなと思っていたんですけれども、意外に多くのレムナントたちが集中していたというので、たくさんの感動を受けました。 말씀 보기 전에 우리 렘넌트한테 한 가지만 이야기하고 싶습니다. 御言葉をですね、分かち合う前にレムナントに一言だけ申したいと思います。 우리가 말씀 듣잖아요. 御言葉聞くでしょう。 이거는 이런 기도 제목이 항상 있어야 돼요. こういう心がいつもなければいけません。 말씀은 사람의 지성으로 이해하고 정리하고 이런 게 아니에요. 御言葉は人の頭、知性で整理したり理解するものではないということです。 하나님은 말씀으로 역사하시잖아요. 神様の御言葉は神様ご自身が御言葉を通して働かれるものです。 그래서 구약의 소선지서를 보면 1장 1절에 대부분 이런 기록이 나옵니다. ですから旧約の預言書を見てみますと、一章一節には大体こういうことが書いてあります。 여호와의 말씀이 누구누구에게 임하니라 가라사대. 主の御言葉が誰々に望んでこう言った。 여호와의 말씀이 누구누구의 아들 누구에게 임하니라 가라사대. 主の言葉が誰々の子誰々にこう望んだというふうに書いてあります。 어리지 않습니다. 難しくないんです。 여러분의 시절에 하나님의 말씀이 임하죠. 皆様自身に神様の御言葉が望むのです。 변화됩니다. そうすると変わるんですね。 하나님의 말씀은 나이가 많으면 깨닫고 어리면 잘 모르고 이런 게 아니에요. 神様の御言葉はなんか年が多かったら悟って少なかったら悟らないとかそういうんじゃないんですね。 지금부터 여러분이 어린 시절부터 하나님의 말씀이 임하고 그 말씀으로 말미암아 성장한 시대를 살릴 렘넌트로 자라나야 됩니다. 今から皆さんの年代の時に幼い時から神様の言葉が皆さんに望んで育っていく、そういうレムナントたちでなければいけません。 그래서 앞으로 딱 교회 가서 예배 드릴 때마다 딱 말씀 받기 전에 고백하세요. ですから教会に戻って礼拝を捧げる前にこういうふうに告白してみてください。 오늘 하나님의 말씀이 내게 임하게 하옵소서. 今日神様の御言葉が私に望むようにしてください。 하나님이 말씀으로 역사하실 줄 믿습니다. 神様が御言葉で働かれることを信じます。 하나님의 말씀 시편 78편 70절에서 72절입니다. 神様の御言葉です。詩編78編70節から72節の御言葉です。 하나님의 말씀을 찾으셨으면 한 목소리로 합독합니다. 聖書の御言葉を探したら、共に読みたいと思います。 또 그의 종 다윗을 택하시되 양의 우리에서 취하시며 전양을 지키는 중에서 그를 이끌어내사 그의 백성인 야곱 그의 소유인 이스라엘을 기르게 하셨더니 이에 그가 그들을 자기의 마음의 완전함으로 기르고 그의 손의 능숙함으로 그들을 지도하였도다. 아멘. 아멘. 이것은 다윗의 청소년 시절입니다. これはダビデの青少年時代の頃の話を言っています。 여기서 주목해야 될 전 단어는 원래는 이 성경 본문은 믿음과 실력을 겸비한 렘넌트로 자라나라고 하지요. この聖書の箇所を用いるときは信仰で育つレムナントとして、レムナントになりなさいというふうに言ったりするでしょう。 근데 저는 딱 이게 되게 말씀이 어디서 좀 감동을 받았냐면 전양을 지키는 중에서 그를 이끌어내서 私はですね、どこで感動を受けたかというと71節です。父を与える雌羊の番をするところから連れてきてというところです。 한번 생각해 보세요. 一回考えてみましょう。 양 치는 게 이렇게 재밌을 것 같지 않아요. 羊を飼うのが楽しい仕事には思えません。 이렇게 푸른 초원도 하루 이틀이지. そのままやることですよね。 혼자서 계속 양이랑 다닌다고 생각해 봐요. 考えてみましょう。一人でずっと羊と一緒にいると 되게 심심할 것 같아요. 結構寂しいんじゃないでしょうか。 나중에 양이랑 막 이야기하겠죠. 後でですね、羊となんか話したりし始めるでしょう。 이름을 지어주고 このね、羊一匹一匹名前を付け始めて 그러지 않겠습니까? なんかそんなことになったりしないでしょうか。 중요한 게 뭐냐? 大事なことは何かと言いますと、 사람의 시선이 머물지 않는 그때 人の視線が私には何もないその時です。 다윗은 하나님의 시선 앞에 머물렀어요. ダビデはその時に神様の視線の前にとどまっていたのです。 하나님은 그때 택하신 거예요. 神様はその時にダビデを選ばれました。 아직 우리 렘넌트들은 어려서 특별하지 않을 수 있어요. レムナントたちは、まだまだ幼いから特別だとは思わないでしょう。 사람의 시선이 여러분에게 머물지 않을 수 있어요.
人の視線がですね、皆さんにとどまらないことがあるかもしれません。 이때가 중요한 거예요. この時が大事なんです。 이때 여러분의 시선이 어디를 향해 있는가가 중요해요. この時に皆さんの視線は果たしてどこに向いているか、これが大事です。 하나님의 시선 앞에 머무십시오. 神様の視線の前にとどまっていてください。 하나님의 시선이 무엇입니까? 神様の視線とは何でしょうか。 즉 말해서 언약 붙잡고 살아가는 것. 今で言うと契約を握って生活することです。 현실과 상황이 아니라 말씀을 믿는 믿음으로 살아가는 거예요. 現実と今の状況ではなく、御言葉を信じるその信仰で生きていくことです。 저 마찬가지라고 생각합니다. そう思いませんか。 이 땅에 일본에 얼마나 많은 청소년들이 있습니까? 日本にはどれだけたくさんの皆さんと同じような青少年がいることでしょう。 너무 많죠. たくさんいるでしょうね。 하나님의 시선은 누구에게 머물겠어요? 神様の視線は誰にとどまっているでしょうか。 하나님이 이 땅에 이 일본 땅에 진짜 원하시고 찾으시는 렘넌트가 있다니까요. 神様が本当にこの地で、日本で探されているレムナントがいるということです。 그래서 여러분이 조금만 하나님 앞에 말씀을 붙잡고 고백하셔야 돼요. ですから皆さんは少しでも神様の前で御言葉を握って告白をするべきです。 하나님, 이 일본 땅에 수많은 청소년이 있지만 하나님이 원하시는 청소년이 없습니다. 神様はこの日本にはたくさんの青少年がいますけれども、神様の望む青少年はいません。 비록 제가 어리고 부족하고 연약하지만 그 하나님이 원하시는 사람으로 하나님이 원하시는 길을 걷는 렘넌트가 되겠습니다. 私はまだ若くて力がないけれども、神様が望む神様の道を歩むレムナントになりたいです。 하나님 내게 성령의 충만함을 달라고. 神様は私に聖霊の充満を与えてください。 그런 믿음의 고백을 드려야지. そのような信仰告白を捧げなければいけません。 그런데 이제 한국의 많은 렘넌트들은 좀 약간 영적 상태가 한마디로 표현하면 이렇습니다. 韓国のレムナント、一言で霊的な状態を表現するとこんな感じです。 일본은 안 그렇고 한국에 있는 렘넌트들. 日本じゃないですね。私が韓国のレムナントを見たときです。 구원받은 거지. 救いを受けた孤児、 이렇게 살아가요. こういうふうに生活をしています。 여러분 이 단어가 어떻게 와닿습니까? 皆さんこの単語を今聞きましたけども、どう思いますか。 구원은 받았어. 救われました。 창조주 하나님의 자녀야. 創造主神様の子供であります。 근데 삶은 거지처럼 살아가는 거야. ですけれども生活はなんだか孤児のようです。 그래서 이 사람들의 영적 상태가 어떠냐? だからこの霊的な孤児の霊的な状態はさあどうでしょうか。 영적 무기력에 빠져 있어요. 霊的無気力に陥っています。 무기력이란 말은 힘이 없는 게 아니에요. 無気力というのは力がないというわけではありません。 해야 할 일을 할 수 있는 힘이 없는 거예요. やらなきゃいけないことをする力がないんですね。 많은 렘넌트들이 말씀을 예배를 드리지 못하는 무기력에 빠져 있어요. 多くのレムナントたちが御言葉を握れず礼拝を捧げられない無気力の状態に陥っています。 되게 놀랍지 않습니까? ちょっと驚きじゃないでしょうか。 한국에서 이제 일본은 안 그런데 한국에 이제 우리 애들 사회 가다 보면 되게 재밌는 게 애들이 말씀을 잘 들어요. 日本は分からないですけども、韓国で刺激をしているとですね、韓国の子供たちは御言葉をとってもよく聞くんです。 교회를 나가는 순간 말씀이 기억이 안 난다. 教会から出た瞬間に御言葉が全く思い出せないということでした。 놀랍지 않습니까? これ結構驚きじゃないですか。 안개처럼 확 사라져 버려. もうなんか霧みたいにふわっとどっか行っちゃうんですね。 뭐 듣긴 들었는데 뭔지 기억이 안 確 난다. かに何か聞いたんだけどなんだっけ。 근데 너무 신기한 게 드라마는 대충 봐도 기억나잖아요. とても不思議なことです。ドラマってちょっとすれ違いざまに見ただけでもその場面はっきり覚えてるでしょ。 난 이 드라마를 처음 보는데 인물 구도가 어떤지 얘는 나쁜 놈인지 착한 놈인지 다 보인다니까. 私もですね、ドラマを初めて1話から見たのに、この人物がこうでああでこういう関係で全部わかるんです。 그래서 렘넌트 여러분 기억하세요. 이 영적인 것은 영적인 싸움과 같아요. さあこの皆さんレムナントたちを覚えてください。この霊的なものっていうのは霊的な戦いです。 하나님의 것을 나의 것으로 만드는 영적인 싸움을 시작해야 됩니다. 神様のものを私のものに作り上げる霊的な戦いが必要です。 영적 무기력을 넘어 영적 무감각. 霊的な無気力を超えてしまった霊的な無感覚に陥っています。 말씀과 복음에 전혀 반응하지 못하는 영적 상태에 빠져. 御言葉と福音に全然反応できない霊的な状態にかかっています。 제일 무서운 게 뭔지 압니까? 一番怖いのは何か分かりますか？ 말씀은 말씀이고 나는 나예요. 御言葉は御言葉、私は私と別個なんです。 그게 가장 무서운 거예요. それが一番怖いことなんです。 말씀을 들어도 하나님의 중요한 소원이 들려도 전혀 반응하지 않는 무감각.
御言葉が聞こえても神様の大事な願いが言われていても全く聞けないその無感覚さ 결국 어떤 상태입니까? 영적 무능력에 빠져버립니다. 結局どういう状態になるかというと霊的な無能力に陥ってしまうのです 로마서 1장에 분명히 바울이 선포합니다. ローマ書1章1節にこうやってパウロが宣言しています 복음은 믿는 모든 자들에게 구원을 주신 하나님의 능력인데 福音は全てのものに救いを与えうる神様の能力であると言っている 많은 のに 렘넌트들이 이 복음을 지식으로 붙잡고 살아가는 거예요. 多くのレムナントたちがこの福音をただの知識で握って生活をしています 여러분 사단의 전략이거든요. 皆さんサタンは勝てませんよ 저는요 많은 렘넌트들이 이런 현장을 이런 상태 속에 있는 거 보면서 하나님 앞에 많은 생각을 하게 됩니다. 私はですね多くのレムナントたちがこのような状態に陥っているなということを見て多くの考えをしています 오늘도 우리가 예배 전에 찬양했잖아요. 今日も礼拝の前に賛美をしたじゃありませんか 스가랴서 4장 6절 ゼカリア4章6節ですね 힘도 능도 아니라 여호와의 신 力でもその能力でもなくただ神の霊によって 어떻게 우리 렘넌트들이 이 영적 상태를 벗어날 수 있습니까? どのようにレムナントたちがこの霊的な状態から回復することができるのでしょうか 먼저 스스로 깨달아야 돼요. まず自分自身が悟らなければいけないんです 아, 내가 이 영적 무기력, 무감각, 무능력에 빠져 있구나. 私がこの霊的な無気力、無感覚、無能力に陥っているんだ 내가 복음을 알고 있다고 하지만 내 삶과 전혀 분리된 상태로 살아가고 있구나. 私が福音は知っているけれども生活とは全く関係なく生活しているんだ 여러분, 우리는 구원받은 거지가 아니라 구원받은 하나님의 자녀예요. 皆さん私たちは救われた小敷ではありません救われた神様の子供です 구원받은 렘넌트. 救われたレムナント 구원받은 21세기 주역으로 하나님 부르셨단 말이에요. 救われた21世紀の主役として皆さんは呼ばれています 진짜 우리에게 필요한 게 뭐냐? 내 힘과 능으로 이 상태를 바꾸는 것이 아니라 하나님이 약속하신 오직 여호와의 신을 의지하여 하나님 내게 충만한 은혜를 달라고. 本当に私たちに必要なことはないか私たちの努力と力で私たちを変えるのではなく神様の霊によってそれが変わるということです 어떤 렘넌트도 그럴 수 있거든요. 복음을 너무 많이 들어가지고 잘 모르겠다 이런 렘넌트 있을 수 있어요. レムナントたちこういうこともあると思います福音をたくさん聞きすぎてしまったためになんかよくわかんないなと言って 제가 한 렘넌트 집에 사역을 나갔어요. 私があるレムナントの家に私益に行ったことがあります 엄마가 자기 딸 한 번만 만나달라고. お母さんそのお母様が私の娘に1回でもいいから会ってくださいということでした 자기 딸이 해외 잠시 유학 갔다가 뭐 누구한테 상처받고 와가지고 교회를 너무 싫어한다고. 自分の娘が海外に行ってきてそれでそこで誰かから傷を受けて教会がとっても嫌いになってしまったということでした 제 집에 딱 갔거든요. そして私が家に行きまして 와, 근데 둘이 싸우더라고 엄마랑. でもそこに入ったらお母さんと娘がすごい喧嘩をしていました 그 싸움의 내용이 뭐냐? その喧嘩の内容です 저에 대한 이야기였어요. 私に対する内容でした 내가 진짜 거실에 앉아 있었거든요. 私がですねリビングに座っていたんですよ 딸이 엄마한테 얘기하는 거예요. 娘がお母さんにこう言います 내가 안 만난다고 했잖아. 私が会わないって言ったでしょ 내 앞에서 これ私の前で言うんですね 계속 난 보리차만 마셨어요. 私は麦茶だけ黙って飲んでいました 그러니까 엄마가 욕하더라고요 딸한테. そしてお母さんは娘に悪口を言うんですね 야 이년아 이까지 왔는데 이렇게 해야 되냐? あんたもこのバカな子ねこういうふうにしなきゃいけないじゃないのと 막 둘이서 막 싸우고 난리. 二人でこうやって喧嘩をしていました 그래가지고 나는 너무 당황스러워. そして私はとてもなんかやりきれない感じでした 그래가지고 내가 다시 안 나와야지 계속 생각하고 있었거든. そして私はですねずっと座りながらいやもう二度とここには来ないというふうに思って 엄마가 얘기한 거예요. そしてお母さんはこう言います 뭐 일본 돈으로 한 10,000엔 줄 테니까 10분만 만나라고. 日本円で1万円くらいあげるから10分だけこの牧師先生と話してくださいと 와 더 하나. ちょっと待ってって 그러니까 그 여자애가 알았다고 그럼 만나겠다고 그래. そしてその娘は分かったというふうに承諾をしました 그래가지고 내가 야 자존심 얼마나 상해요. そしてですねよくこうしましたね 그러니까 10분만 얘기하고 하잖아요. 걔 방에 딱 들어갔어요. ですから10分だけ話をしましょうということでその子の部屋に入りました 걔가 이제 딱 앉더니 저한테 완전 퉁명스럽게 10분 동안 이야기해 보라는 거예요. 나한테. そしてですね、その子その部屋に座りましたその子がですねとてもなんか偉そうに私に10分間だけ話してくださいというふうに言うんですね 나도 너무 당황스러워가지고 私もなんかちょっとどうすればいいか分からなくなってしまいました 그래 줄 강단이나 얘기하자 싶어서 기도 수첩을 딱 꺼냈어요 제가. 手術の講談でも話そうかと思って、こういう祈りの手帳をポンと出しました
그러니까 그 렘넌트가 딱 기도쇼를 보더니 그 책 치우라는 거는 안 돼. そしてそのレムナントがその祈りの手帳を見てすぐにその本をしまってくださいというふうに言うんですね。 그래서 왜 그러냐 했더니 난 이 세상에서 이 책이 제일 싫다는 거예요. ちょっと待って、なんでどうしたのって言ったら、私はこの本が一番嫌いなんだというふうに言っていました。 우리 엄마가 갑자기 어느 날부터 나한테 복음 각인 뿌리 체질시켜야 된다고 얘기를 하기 시작했대요. そしてその子はこう言います。うちのお母さんがある日いきなり福音で刻印で体質を作らなきゃいけないとか言い出しまして、 그래 기도식을 계속 시킨 거예요. そして祈りの手帳をずっと読ませるんだと。 자기가 해봤대요. やってみたそうです。 읽었는데 와닿지도 않고 어렵고 무슨 말인지 모르겠더래요. 読んでみたけれども心にも来ないし難しいし何の話か全然分かんないと。 그래서 한 1년 정도 해줬대요. 1年ほどやりました。そうで 근데 す。 더 이상 귀찮더래요. もうめんどくさいそうですね。 자기는 제일 싫었던 게 오늘 어떤 말씀 붙잡아서 이게 제일 불편했다는 거예요. 私がその子が一番嫌いだった言葉は今日何の御言葉握ったというその質問が一番嫌いだったそうです。 이 여자가 성격이 있으니까 기술점 안 한다고 했단 말이에요. そしてその子の性格もあるもんですが、もう祈りの手帳はやらないということでした。 엄마가 그 다음부터 어떻게 했는 줄 아십니까? さあお母さんはその後どうしたか分かりますか？ 새벽 5시만 되면 朝5時になったら 딸 귀에 대고 娘の耳元で 기도수첩을 읽어줬어요. 祈りの手帳を自ら読んであげるんです。 오늘의 말씀. 今日の御言葉。 내가 온몸에 막 소름이 돋고 もうこの子は鳥肌が立ちに立ってしまいまして、 복음이 아니라 전혀 다른 각인 뿌리 체질이 내려진 거죠. 福音ではありませんね。何か他の刻印で体質がなされてしまっているんですね、そこの時に。 제가 그래서 걔 사역했던 첫 시작이 기도수첩을 찢었어요. 제가. ですからですね、私はですね、その子の刺激の目も祈りの手帳を一回破ってしまいました。 이게 중요한 게 아니야. 막 찢었거든요. もうこれが大事じゃないんだよっつって破りました。 애가 막 감 지르고 엄청 좋아하더라고요. そしてその子はですね、とても喜んでいました。 이런 전도사님 처음 봤다면서. こんな伝道師を初めて見たと。 그러면서 복음에 대해서 얘기했죠. そして福音のことについて話しました。 지금 임마누엘 교회 렘넌트 교사로 사역하고 있거든요. 今はインマヌエル教会のレムナント教師として使役をしています、その人が。 렘넌트 여러분, 하나님이 우리에게 주신 복음은요, 여러분 그렇게 가치 없는 게 아니에요. 皆さん、神様が私たちに与えた福音というのはそこまで価値がないようなものではありません。 완전한 하나님의 능력입니다. 完全な神様の能力です。 그래서 렘넌트들이 조금만 진짜 하나님 앞에서 어떤 시작을 해야 됩니까? 바로 영적 서밋, 이 가치를 찾아야 됩니다. ですから、皆さんレムナントが神様の前でどういう挑戦をすべきかというと、霊的なサミットです。 하나님이 나에게 주신 가장 첫 번째는 이미 나를 영적 서밋으로 부르셨다는 거예요. 神様が与える一番大事な、事実は、神様が私をすでに霊的なサミットとして呼ばれているということです。 뭔가 열심히 해서 도전하는 것이 아니라 하나님이 이미 영적 서밋이라는 정체성을 주셨다는 거예요. 何か一生懸命挑戦するのではなく、神様がすでに霊的サミットとして呼ばれているということです。 베드로전서 1장 24절 25절 말씀입니다. 第一ペテロ1章24節から25節の御言葉です。 우리는 지나가고 금방 썩어질 사람이에요. 私たちは過ぎ去ってすぐ倒れてしまうようなそんな人たちです。 하나님이 영원하고 완전한 하나님의 말씀 복음을 주셨단 말이에요. 神様は永遠なる御言葉、福音を与えられました。 그래서 하나님이 우리 렘넌트에게 말씀하시는 겁니다. 神様がレムナントにこうやって言うんですね。 한 번뿐인 인생 지나가는 것이 아니라 영원한 하나님의 나라와 하나님의 복음을 위해서 살아라고. 一回過ぎ去っていく人生、何のものではなく神様の永遠な福音と御国のために生きろと。 여러분이 이 사실을 좀 붙잡으면서 믿음에 대한 개념이 정리될 필요 있습니다. 皆さんこの事実を握って信仰という概念に対してちょっと整理が必要です。 지정의. 知、感情、意識。 여러분 이게 완전한 믿음이거든요. これが完全に信仰でなければいけません。 가장 중요한 첫 번째 뭡니까? 쉽게 얘기하면 이런 거예요. 알아야지 믿을 수 있지 않습니까? 一番大事な一つ目の段階です。知識、知れば信じることがやっとできるでしょう。 많은 렘넌트들이 이 사실을 놓치고 살아가. 多くのレムナントたちがこの知識というところを逃して生活をしています。 영적 서밋으로 가장 중요한 것은 복음의 말씀을 하나님이 누구신지를 그리스도가 누구신지를 알아가는 데서부터 시작되는 거예요. 霊的なサミットというのは神様がどなたなのか、福音とは何なのかということをまず知ることから始まります。 여러분 제가
목사라고 하니까 목사지 여러분 바깥에서 저를 모르고 보신다고 생각해 보십시오. 皆さんは私のことを牧師と知っているから牧師先生として見るでしょう。外で知らないおじさんとして会ってみてください。 제가 어저께 밤에 몸이 좀 안 좋아서 조금 걸어야 되겠다 싶어가지고 검은색 롱파카를 입고 후드를 쓰고 돌아다녔어요. 私はですね、昨日ちょっと体の具合が悪かったからちょっと歩いてリフレッシュしようと思って全身真っ黒のロングパーカーを着てフードをかぶって歩いていました。 완전히 시커멓게 해가지고 完全に真っ黒でした。 와 제가 길을 가는데 일본 남자들이 다 저를 피하더라고요. 私が道端を歩いているんですけれども日本人の男性はみんな私を避けて通っていくんですね。 심지어는 제가 어떤 사람이랑 부딪혔어요. ですね、ついには私誰かとぶつかってしまったんですけど 근데 그 남자분이 90도로 인사하면서 죄송 미안하다고 하는 거죠. 저한테. その方は90度腰を曲げてすいませんでしたと言って通り過ぎていきま 아, す。 되게 착한 사람인데 私はとてもいい人だと思うんですけれども 모르니까 でもその人は私のことを知りませんから 마찬가지인 거예요. なんかそういうふうにしてみて 신앙생활에서 가장 중요한 거는 하나님을 아는 거예요. これも全く同じで信仰生活で一番大事なのは神様をまず知ることです。 알면 사랑하게 됩니다. 知ることができるならば愛することができます。 그렇죠? そうでしょう。 알아야 사랑하지. その方のことを知ればこそ愛することができるわけです。 진짜 복음의 말씀을 알면 하나님을 사랑하게 되고 그러면 의지 삶이 하나님이 원하시는 곳에 방향 맞춰 살아가게 돼 있는 거예요. 本当に福音が神様が誰なのかということを知れば愛することができて、そしてその後自分の生活がその神様のために向くわけです。 사실은요. 지금 뒤에 많은 일본 선교사님들이 계십니다. 事実ですね、後ろには多くの日本にいらっしゃる宣教師さん方がいらっしゃいます。 선교사님들 어떻게 인생을 들여 일본을 향해서 하나님 앞에 모든 걸 드릴 수 있습니까? どうやってこの日本のために自分の人生を神様の前で全て捧げることができますか？ 선교사님들이 이 복음의 가치를 아시거든요. 宣教師さん方はこの福音に対する価値を知っていたのです。 하나님을 사랑하고 하나님이 가장 원하시는 게 뭔지 깨달으니까 거기 삶을 드리게 되는 거예요. 神様を愛し、神様が一番価値あると思っていることが何なのか、そこに人生を投資したのです。 그래서 그 선교사님들의 인생의 헌신을 통해서 여러분에게도 이 복음이 전달된 겁니다. そしてその宣教師さん方の人生、生活を通して皆さんに福音が伝わってきました。 그래서 우리 렘넌트들이 하나님을 알고 하나님을 사랑하고 하나님이 가장 원하시는 일에 삶의 방향을 맞춰 드리는 그 시작이 돼야 되는 것입니다. ですから皆さんが神様を知り、神様を愛し、神様が一番望む人生に方向を合わせる始まりが起きなければいけません。 영적 서밋에게 주신 삶은 아주 단순합니다. 霊的なサミットに与えられた人生というのはとても単純なものです。 말씀, 御言葉、 기도, 祈り、 전도, 伝道、 사모늘입니다. この3教です。 여러분 너무 기초인 것 같죠? 皆さんとてもなんか面倒くさいように思うでしょ。 이게 전부예요. 少ないように思うでしょ。これが全部です。 하나님은 말씀을 주시고 하나님의 말씀을 성취하시는 거예요. 神様は御言葉を与えられて、神様が御言葉を成就されます。 하나님은 기도하게 하시고 그 기도 응답하시는 거예요. 神様は祈るその祈りに応えられます。 하나님은 전도의 미련한 방법으로 이 전 세상을 구원하시기를 기뻐하셨거든요. 神様は伝道という未熟な方法でこの世を救われることを喜んでおられます。 근데 우리 영적 서밋으로는 조금만 기준을 바꿔야 돼요. ですけれども私たちは霊的なサミットとしてちょっとこの基準を変えるべきです。 나를 넘어서서 하나님 중심의 말씀, 기도, 전도를 깨달아야 되는 겁니다. 私を超えて神様中心の御言葉祈り伝道を悟るべきです。 말씀을 통해서 내가 정리하고 붙잡고 깨달은 게 아니라 하나님이 이 말씀을 통해서 내게 주시고자 원하는 게 뭔지를 질문해야 되는 거예요. 私が自分で御言葉を整理して掴んだものではなく、神様が私に与えたものを握らなければいけません。 내가 원하는 필요를 구하는 기도를 넘어 하나님이 원하시는 기도의 비밀 속으로 들어가야 되는 겁니다. 私が望む、私が必要とする祈りではなく、神様が望まれる祈りをするべきです。 제가 학교 사회 가는 렘넌트가 있는데 학교 딱 들어갔어요. 私がですね、学校で私益をしているレベルの人がいまして、その学校に入りま 한국에서 し 되게 た。 좋은 고등학교거든요. 韓国でとても優秀なレベルの高い中高等学校でした。 그 친구를 사회 가면서 제가 시켰던 게 딱 한 가지거든요. その友達に私がさせたことがただ一つありまして、 학교에 발을 딱 내딛는 순간 하나님 앞에 고백해라. 学校にその敷地に足を踏み入れた瞬間に神様に告白しなさい。 하나님, 이 현장에 하나님이 원하시는 사람이 누굽니까? 神様、この現場において神様が望まれる人とは誰ですか？
또 이 현장을 향해 하나님이 원하시는 기도가 무엇입니까? そしてこの現場に向けて神様が望まれる祈りとは何でしょうか。 내가 그 한 사람이 되게 하옵소서. 私がその一人になるようにしてください。 우리 렘넌트가 그 기도하고 딱 3개월 지났는데요. 그 친구 통해서 그 학교에 전도 운동이 시작됐어요. レムナントがその祈りを3ヶ月の間行いました。そうしたらその友達を通して伝道運動がそこから始まりました。 하나님은 언제나 이 일을 이루신다니까요. 神様はこれを成し遂げるということです。 누구를 통해서요? 誰を通してでしょうか。 자신이 영적인 서밋이라는 걸 깨닫고 自分が霊的なサミットであるということを悟って、 하나님의 시선 앞에 머무는 렘넌트를 통해 하나님이 일을 시작하신단 말이에요. 神様の視線の前にとどまるレムナントを通して神様が始められるのです。 영적 서밋이 되기 위해서 말씀 붙잡고 기도하고 전도하라는 이야기가 아니라니까요. 霊的なサミットになるために御言葉祈り伝道しなさいとか言ってるんじゃありません。 열심히 붙잡아라 이게 아니라니까요. 一生懸命握りなさい、探しなさいとかそういうんじゃないんです。 이미 이것은 여러분에게 주어진 축복이다. これはすでに皆さんに与えられた祝福です。 여러분의 인생은 이미 이 속에 있다니까요. 皆さんの人生はすでにこの霊的なサミットの中にあるということです。 구원받은 거지가 아니라 하나님이 주신 것으로 마땅히 나의 것으로 삼고 나의 길을 걸으라는 거예요. 救われた小じではなく神様の子供として当然にその祝福を受けて生活をしなさいということです。 지나가는 사람의 말에 인생 걸지 말고 영원한 하나님의 말씀에 인생을 드려야 되는 거예요. 通り過ぎていく人の言葉に人生を惑わされないで、永遠な神様の御言葉に人生を任せなさいということです。 진짜 하나님 앞에서 시작하십시오. 本当に神様の前で始めてください。 이때 하나님은요. 하나님의 손과 하나님의 길을 여러분을 통해서 이루어 나가신단 말이에요. この時に神様は神様の御心を成し遂げるために働かれます。 두 번째입니다. 기능 서밋. 2つ目は技能サミットです。 고린도전서 10장 31절입니다. 第一コリント10章31節の御言葉です。 그런즉 너희는 무엇을 먹든지 마시든지 다 하나님의 영광을 위하여 하라. 何をするにしても何を食べるにしてもすべてのことを神様の栄光のためにしなさい。 여러분 무엇을 한다 중요하지 않아요. 皆さん何をするかはさほど重要ではありません。 어디에 있다가 중요하지 않아요. どこにいるかそれもさほど重要ではありません。 무엇을 하든지 어디에 있든지 아무 상관없어요. 何をするかどこにいるかなんて重要じゃないんです。 기능 서밋의 삶은 무엇을 하든지 하나님의 영광을 위해서 하는 것입니다. 技能サミットというのはすべてのことを神様の栄光のために生活するということです。 요즘에 한국에 이제 중학생들 사역하다 보면 뭐든지 물어보면 답은 하나입니다. 最近ですね、中高等学生韓国の中高生に刺激をすると答えは一つなんですね。返事は 제가 막 물어봐요. 私がこう聞いてみるんですね。 넌 앞으로 뭐 하고 싶어? 君はこれから何をしたいんだい？ 모르겠는데요. 知らないです。 아 그렇구나. ああそう。 오늘 말씀을 통해서 뭘 붙잡았어? 今日御言葉聞いて何を握った？ 모르겠는데요. ちょっとよくわかんないです。 아버지는 뭐 하시니? お父さんは何してる？ 모르겠는데요. ちょっとよくわかんないです。 다 모르겠는데요. 全部ちょっとよくわかんないですということ 그렇게 です。 하거든요. そうやって返事をするんですね。 그리고 많은 렘넌트들이 착각합니다. ですから多くのレムナントがこう錯覚をします。 저는 뭘 잘하는지 모르겠어요. 私は何がうまくできるかよくわからないです。 내 달란트가 무엇인지 모르겠어요. 私のタラントが何なのかよくわからないです。 렘넌트 여러분 기억하십시오. レムナントの皆さん覚えていただきたいと思います。 무엇을 해야 할지 모르겠단 말은 모든 것을 할 수 있다는 말이에요. 何をすればいいかわかんないというのはすべてのことができるということです。 어디를 가야 할지 모르겠단 말은 반대로 어디든지 갈 수 있다는 말이에요. どこに行けばいいかわからないということは反対にどこにでも行ける人だということです。 앞으로 진로를 모르는 렘넌트일 수 있도록 믿음의 결단하고 이 고백을 드려야 되는 거예요. これから今進路がわからないレムナントであればあるほどこの信仰の告白をしてください。 하나님 내 삶의 방향과 목적은 분명합니다. 神様は私の生活の方向と目的は確かなものです。 나는 오직 하나님의 영광을 위해서 살아갑니다. 私はただ神様の栄光のために生きます。 저는요 진짜 그래요. 私は本当にそう思うんです。 식당 가서 밥 먹을 때도 고민합니다. 私はですね、レストランでご飯を食べるときもすごい悩みます。 무엇을 먹으면 하나님이 기뻐하실까? 何を食べれば神様が喜ぶか。 아무 근거도 없어. いや別に根拠も何もないんです。 지난번에 이제 지교회 사회 가고 권사님이 식사 대접한다고 식당 갔거든요. この前ですね、地教会の刺激を終えてですね、監視さんが食堂をやってるんでそこでですね、 제가 평상시에 좋아하는 게 있어요. 行って、私がいつも好きな食べ物があるんです。 권사님 목사님 이거 드시라고. 牧師先生これ食べてくださいと。 제가 딱 이렇게 얘기했어요. 私がこう言うんですね。 권사님 오늘은 하나님이 그걸 먹는 걸 기뻐하시지 않는 것 같다고.
神さん、今日神様はですね、私がそれを食べることを神様は望んではいないような気がします。 권사님 표정이 어두워지더라고요. そして神さんの顔がちょっと暗くなるんですね。 저는 렘넌트한테 얘기합니다. 私はこうレムナントにこう言います。 게임 하잖아요, 애들. ゲームをするでしょう、子供たちは。 게임을 왜 하냐? ゲームなんでしてる？ 하나님의 영광을 위해. 神様の栄光のために。 진짜예요. いや、本当です。 여러분, 공부만 하나님의 영광을 위해서 하는 게 아니에요. 皆さん、勉強だけが神様の栄光のためにするもんじゃないんです。 모든 삶, すべての生活、 모든 호흡, すべてのもの、 모든 걸음이 すべての歩みが 하나님의 영광을 위해 神 향해. 様の栄光のためにするものです。 하나님은 그 렘넌트의 삶을 통하여 하나님의 영광을 나타내시는 거예요. 神様がそのレムナントのために神様の栄光を表します。 오늘 점심 도시락 먹겠죠? 今日の、お昼ご飯は弁当を食べるでしょう。 도시락 왜 먹습니까? お弁当なんで食べるんですか？ 점심시간이니까요. お昼の時間ですからね。 그러면 안 돼요. じゃあそれじゃダメなんです。 하나님의 영광을 위해 하나님이 주신 것을 먹어요. 神様の栄光のために神様が与えられた食事をいただきます。 여러분 진짜 중요한 거예요. 皆さんこれ本当に大事なことです。 하나님의 영광을 위해서 하나님이 주신 것이 바로 달란트입니다. 神様の栄光のために神様が皆さんに与えられたものがタラントです。 여러분 달란트의 목적은 아주 단순해요. 皆さんタラントの目的はとても単純です。 하나님이 하나님의 사람을 통해서 나를 통해서 영광 받으시기 위해서 내게 달란트를 주신 거예요. 神様は神様の人を通して栄光を受けるために神様がタラントを与えられました。 그래서 우리 렘넌트 이것만 기다리면 되는 거예요. ですからレムナントの皆さんはこれを待ってればいいです。 공부를 왜 합니까? 勉強なぜしますか？ 공부는 아주 단순해요. 勉強する理由はとても単純です。 달란트를 붙잡을 수 있는 힘이에요. タラントを握ることができる力です。 제가 사역했던 렘넌트 중에 무엇을 해야 될지 몰라서 아무것도 안 하고 있다는 렘넌트가 있어요. 私が刺激しているレムナントに何をすればいいかわからないから何にもしていないレムナントがいました。 걔는 실제로 하고 싶은 것이 생겨도 붙잡을 수 있는 힘이 없는 거예요. 彼はですね、実際やりたいことがあってもそうすると実際握ることができる力がないんですね。 렘넌트 여러분 기억하세요. レムナントの皆さんは覚えて 여러분이 ください。 공부를 열심히 하는 건 좋은 대학 가기 위해서 성공하기 위해서가 아니라니까요. 皆さんが勉強を一生懸命するのはいい大学に行って成功するためではございません。 학업은 아주 단순해요. 하나님이 주신 달란트를 붙잡을 수 있는 힘을 기르는 거예요. 学業の理由はとても単純です。神様の与えられたタラントを握るための力を養うためです。 세 번째입니다. 비전이죠. 3つ目はビジョンですね。 비전은 무엇입니까? ビジョンとは何でしょうか？ 아주 단순합니다. とても単純です。 많은 렘넌트들이 비전이 뭐 변호사다, 의사다라고 하지요. 多くのレムナントがなんかビジョンが医者とか弁護士とか言ったりするでしょう。そうやって。 아니면 목사님 뭐 이렇게 얘기할 수 있습니다. じゃなかったら牧師先生になることだとか言ったりしますけれど。 여러분 직업은요 달란트를 쫓아가다 보면 만나는 그냥 단순한 그것일 뿐이에요. 皆さん、職業というのはタラントを追っかけていったら結果的にその職業にありつくようなものです。 비전은 무엇이냐? ビジョンとは何でしょうか？ 이 달란트를 주신 하나님의 이유를 찾고 그대로 살아가는 겁니다. このタラントを与えられた神様の理由を見つけてそこに生きていくことです。 아주 단순한 거예요. とても単純なものです。 세상에 수많은 교사가 있어요. この世の中には多くの先生方がいます。 하나님이 원하시는 교사가 없는 거예요. 神様が望む教師とは誰か。 그러면 내가 하나님이 원하시는 그 길을 걷는 거예요. そしたら私が神様の望むその道を歩むことです。 하나님은 그의 삶을 통해서 하나님의 영광을 나타내시는 거예요. 神様はその人の人生を通して神様の栄光を表すことでしょう。 이 사실만 붙잡고 조금만 하나님 앞에서 살아가면 되는 거예요. この事実を握って少しだけでも神様の前で生活をするということです。 렘넌트 여러분, 좀 그렇지 않습니까? レムナントの皆さん、ちょっとなんかそうじゃないでしょうか。 세상에 많은 사람들 있잖아요. この世の中には多くの人がいます。 그죠? そうですね。 근데 대부분 사람들이 이 영적인 복음 전혀 모르고 ですけども多くの人がこの霊的な福音を全然知らず、 진짜 사단의 거짓말에 속아서 무너지고 속고 죽어가는 삶을 살고 있잖아요. 本当にこの、神様の福音を知らずにサタンに騙されて倒れている生活してるんじゃありませんか。 하나님의 마음이 좀 어떨 것 같습니까?
神様の心はどう感じていることでしょうか。 대부분의 삶이 하나님의 영광과 전혀 상관없이 자기의 이익을 위해서 살아가잖아요. 大部分の人の生活が神様の栄光のためではなく自分の利益のために生活をしていませんか。 조금만 하나님 앞에서 고백하라니. 少しだけでも神様の前で告白をしてみてください。 여러분이 영적 서밋이라는 사실을 기억하고 皆さんが霊的なサミットであるということを覚えてください。 하나님의 영광을 나타내는 기능 서밋을 향해 딱 도전하십시오. 神様に栄光を捧げる技能サミットのために挑戦をしてみてください。 공부를 잘하고 못하고 중요하지 않다니까요. 勉強がうまくできるできないはさほど重要ではありません。 진짜 이 사실 붙잡고 하나님이 주신 복음의 능력으로 도전하죠. 그럼 하나님이 문을 여시는 거예요. 本当にこの事実を握って神様が与えられる福音の力で挑戦したら神様は与えられます。 하나님은 이 사람을 문화 서밋으로 세우십니다. 神様はこのような人を文化サミットに立たせます。 잠언 25장 13절. 箴言25章、13節です。 여러분, 저는 이 말씀 되게 사랑하거든요. 私はですね、この言葉がとても大好きです。 충성된 사자는 마치 추수하는 날의 얼음 냉수 같아서 그 주인의 마음을 능히 시원하게 하느니라. 忠実な使者はこれを使わす者にとって借り入れの日に冷ややかな雪があるようだ。よくその主人の心を喜ばせると書いてあります。 렘넌트 여러분, 이런 삶을 살아야지요. このような生活を皆さんはしなければいけないでしょう。 문화 서밋이 어떤 사람입니까? 文化サミットとはどのような 첫 人でしょう 번째는 か。 살리는 사람이에요. 生かす人です。 여러분, 하나님이 주신 영적인 힘을 가지고 하나님 주신 달란트를 가지고 여러분은 주어진 모든 현장에 사람을 살리는 삶을 살아야 돼요. 神様、皆さんは神様がくださる霊的な力をその御言葉を持ってすべてのその現場にいるすべての人を生かす生活でなければいけません。 그냥 살린다는 게 복음을 전하는 것도 있지만 전에 류 목사님이 한번 렘넌트들이 해야 될 전도에 대해서 이렇게 표현하셨거든요. 人を生かすというのは福音を伝えるということもあるでしょうけれども、劉先生がレムナントのためにこういうメッセージをしてくださいました。 렘넌트들 현장에서 전도하려고 막 뭐 하지 말라고. レムナントたちはこう伝道しよう伝道しようというふうにしないでください。 학교 현장에서 딱 이것만 하라고. 学校の現場に、そこに行ってくださ 친구들 딱 い。友達に会ってください。 이해하고 理解をし、 함께하고 共にいて、 배려하고 そして配慮をして、 결국 살리는 삶을 살아라. 結局生かす生活をしてくださいという 그러면 ことです。 반드시 하나님의 시간표가 온다. そしたら必ず神様の時刻表が来ます。 그때 정확한 복음을 전해라. そうするとき、その時に正確な福音を与えるんです。 결국 여러분이 학교 현장에서 해야 될 가장 중요한 시작은 살리는 사람의 길을 걷는 거예요. 皆さんは学校生活をする理由、学校生活をする時において生かす生活をするんです。 살리는 말, 生かす言葉、 살리는 선택. 生かす選択。 목사님이 사역했던 렘넌트 중에 이런 애가 있어요. 牧師先生が刺激したレムナントの中にこのようなレムナントがいます。 제가 학교 선생님 살리라고 미션을 줬거든요. 私が学校の先生を生かしなさいというミッションを与えられました。 여러분 이런 렘넌트 있어요 혹시? 뭐 중학생 고등학생 중에? 中高生の中にこんなレムナントもしいるでしょうか。 수업 딱 마치고 授業を終えて 선생님한테 찾아가서 先生に行って、 선생님 오늘 수업 최고였습니다. 先生今日の授業最高でしたと。 저에게 귀한 가르침을 주셔서 감사합니다. 私に貴重な教えをいただきありがとうございます。 근데 그 선생님이 울더라니까. そしてその先生が急に泣き始めてしまったそうです。 내가 10년 넘게 교사인데 너 같은 학생은 처음이라. 私は10年間教師をしていたけど、あんたみたいな生徒は初めてだ。 그 만남을 통해서 전도문 열렸거든요. その出会いを通して伝道運動が起きました。 여러분 현장에서 조금 이해하고 皆さん、現場でちょっとだけの理解を示し、 우리는 영적 서밋이잖아요. 私たちは霊的なサミットじゃありませんか。 복음은 가진 자죠. 福音を持った人じゃありませんか。 하나님이 우리와 함께 하시잖아요. 神様は私たちと共におられるじゃありませんか。 가진 자의 여유, 持っているものの余裕、 조금만 배려하고. 少しだけ配慮をします。 여러분 시작이라니까. 皆さん、これが始まりなんです。 이때 여러분 두 번째 뭐다냐? 하나님은 현장에 필요한 사람으로 우리를 세우시는 거예요. さあ、2つ目です。神様は現場に私たちを必要な人として立たせています。 여러분 뭔가 대단하고 특별한 게 아니라니까요. 何か素晴らしくて特別だとかそういうことじゃなくてですね、 생각하면 돼요. ちょっと考えればいいんです。 하나님과 사람 앞에서 고민하면 돼요.
神様と人の前でちょっと悩めばいいんです。 아, 오늘 이 현장에 필요한 사람은 뭐지? 누굴까? 今日この現場で必要な人って誰だろう。 필요한 일은 뭘까? 조금만 생각하면 된다. 必要なことって何だろう。ちょっとだけ考えるんです。 하나님이 이 시간에 나에게 필요로 하시는 일이 뭐지 고민하면 되는 거예요. 神様がこの時間私に必要としていることは何だろうか。ちょっとだけ悩むんです。 제가 딱 사역을 하다 보면 렘넌트 중에 다 배려하고 살리는 사람 반면에 어떤 애는 자기밖에 몰라요. 私がですね、使役をしているレムナントの中で人を配慮して生かす人がいれば自分しか知らないレムナントもいます。 조금만 하나님이 렘넌트의 정체성 붙잡고 렘넌트들이 살리는 사람으로 하나님 앞에서 필요한 사람으로 딱 시작할 때 하나님은 여러분의 모든 필요 주신다니까요. レムナントの皆さんが、少しだけ自分が神様の子供の身分を回復して、少しだけその、生かす生活をすれば神様は働かれます。 이 결과가 뭔지 압니까? この結果が何か分かりますか？ 만남인 거예요. 出会いです。 이 결과 살리고 필요한 사람이 될 때는 비로소 여러분의 현장에 만남의 축복을 주시는 거예요. この結果、生かす生活をしている結果、皆さんに神様が出会いを与えられます。 현장에는 많은 사람들이 만남 때문에 무너지거든요. 現場にいる多くの人がその出会いゆえに滅んでしまいます。 생각해 보세요. 하나님이 예비하신 만남의 축복. ちょっと考えてみてください。神様が用意された出会いの祝福を 얼마나 놀랍습니까? どれだけ感謝でしょうか。 영적 섬이 기능섬이 문화섬에서 정체성을 붙잡고 살아가는 렘넌트를 통해서 하나님은 흐름을 바꾸는 사람으로 どれだけ驚きでしょうか。霊的技能文化サミットの事実を握って生かすレムナントに 여러분을 세워나가시는 거예요. 流れを変える人として 우리 렘넌트들 이것 붙잡고 조금만 생각해요. 皆さんレムナントはこれを握ってちょっとだけ考えてください。 교회 가서 렘넌트를 딱 모였어요. 教会に来て、レムナントが集まりました。 근데 딱 렘넌트의 포럼이 세상을 향해 있다. ですけれども、そのレムナントのフォーラムがこの世の中のためにあるなら、 그때 조금만 그 흐름을 복음의 흐름으로 바꾸고 少しだけその流れを福音の流れに変えると。 불신앙의 흐름이 있다. 不信仰の流れがあるならば、 말씀의 흐름으로 바꾸고 御言葉の流れに変えて、 진짜 학교 현장 가서 本当に学校の現場に行って、 하나님의 나라가 임하여 이 땅에 말씀 성취와 전도 구원의 흐름이 임하도록 기도하고 神の国が望んで本当に伝道宣教の流れにあるように祈って、 결국 흐름의 가장 중요한 건 무엇입니까? 여러분의 모든 걸음에 모든 만남에 하나님의 나라가 임하는 거예요. その流れで一番大事なことは、すべての歩みの中に神様の御手があることです。 영적인 것은 실제라니까요. 霊的なものは事実なんです。 근데 많은 렘넌트들이 전혀 이것과 상관없는 삶을 살아가는 거예요. ですけれども、多くのレムナントたちはこれとは全然関係のない生活を送っています。 영적 무기력, 무감각, 무능력에 빠져서 하나님이 주신 것을 놓치고 살아가는 겁니다. 霊的無気力、無感覚、無能力に陥って神様とは全然関係ない生活を送っています。 어리석지 않습니까? とても愚かじゃないでしょうか。 제가 사역을 갔다가 私が地域に行ってきて、 다른 도시로 이동했는데요. 他の町に移動しました。 근데 중요한 게 제가 나왔는데 지갑이 없어졌다는 사실을 깨달았어요. 私がですね、出たんですけれども、財布がない事実に気づきました。 기차를 타고 가는데 電車に乗って行ってるんですけれども、 와 진짜 절망적이더라고요. うわーって本当に絶望的だったんですね。 저한테 지갑의 필요는 딱 한 가지거든요. 私にとって財布の必要性というのはただ一つなんです。 맛있는 걸 사 먹어야 美 되잖아요. 味しいものを食べなきゃいけないでしょ 근데 지갑이 없어. う。ですけども財布がないです。 그것도 해외야. しかも海外。 내가 굶어야 되잖아. 皆さん食べられないでしょ。 절망에 빠졌어요. 絶望の中に陥ってしまいました。 그래서 그 도시에서 한 8시간 동안 움직였어요. そしてですね、その海外の都市でですね、8時間ほどいなきゃいけなかったんですけど、 근데 그냥 8시간을 안 먹는 것과 そしてその8時間を食べないでいるのと、 돈이 없어서 못 먹는 것은 많이 다르더라고요. お金がなくて食べれないというのは結構違うんですね。 지갑이 없다는 순간을 깨닫는 순간부터 배가 고파지기 시작했어요. しかもその財布がないというのを気づいた瞬間からお腹が空き始めます。 그래서 계속 걷는데 얼마나 그 맛있는 거 냄새가 많이 나는지만 미치겠는 そ 거예요. してその街を歩くんですけども、とても美味しい匂いがですね、入ってくるわけですね、鼻の中に。 그 나중에는 어린아이들이 뭐 길 가면서 뭐 먹고 있잖아요. そしてですね、挙句の果てには道端で歩いている子供がですね、なんか食べてるでしょう。 아 저걸 뺏어 먹고 싶다는 생각이 들 정도로. あれを奪い取って食べてしまいたい、そんな考えも出てきました。 아 근데 제가 결국 인내했죠. そしてでも私は結局我慢をしましたけど、 다시 숙소로 돌아왔어요.
もう一回宿に戻りました。 배고파서 막 숙소에서 지갑을 찾았는데 そしてもうお腹が空いて財布を探しました。 지갑이 없는 거지요. 財布がないんです。 너무 분노했어요. とっても失望しました。 그러다가 제가 메고 갔던 백팩에 손을 딱 얹었어요. そして私が背負っていたですねリュックに手をちょっとですね置いてみました。 뭐가 만져지는 거예요. あれなんかあるんですね。 설마 もしかして 제가 메고 갔던 백팩에 지갑이 있었던 거지요. 私の背負っていたリュックサックの中に財布があったんです。 못 찾아서 없는 줄 알았어요. 探せないからないと思っていました。 그 침 흘리면서 남 먹는 거 구경하고 이랬다니까요. そしてよだれを垂らしながら他の人が食べてるものを見たりしていたわけです。 너무 화나가지고 지갑을 찾는 기쁨과 동시에 내려가서 어마어마하게 먹었거든요. もうとってもなんか怒りと喜びとかいろんな感情が混ざりまして下に降りていってめちゃくちゃ買ってめちゃくちゃ食べました。 어리석죠. 愚かでしょう。 있는데 몰라. あるのに知らなかったんです。 꺼내서 쓰면 되는데 몰라. 出して使えばいいのに知らなかったんです。 많은 렘넌트들이 이렇게 살아요. 多くのレムナントはこのように生活をしているんです。 하나님이 완전한 모든 것을 우리에게 주셨어요. 神様は完全なすべてのものを私たちに与えられました。 영적 서밋으로 부르시고 霊的なサミットとして呼ばれ 말씀 기도 전도를 통해서 역사하시고 御言葉祈り伝道として働かれ 하나님의 영광을 위하여 우리에게 모든 달란트를 허락하셨고 神様の栄光のために私たちにすべてのタラントを許されました。 현장에 모든 사람을 살리고 흐름을 바꾸는 사람으로 부르셨는데 하나님이 주신 것이 아니라 現場 다른 걸로 살아가는 거예요. 現場のすべての人とその流れを変えて生かすように神様は呼ばれているのに違うことを握っていると。 바보 같잖아요. 愚かでしょう。 여러분 어떻습니까? 皆さんどうでしょう。 저처럼 혹시 백팩에 지갑이 있는데 있는지 모르고 살아가지 않습니까? 私みたいにリュックサックに財布が入っているにもかかわらずそれを知らずに生きていませんか。 다 수련회는 금방 끝난다니까. 修練会はすぐ終わってしまいます。 내일이면 벌써 끝나버려. 明日になればもう終わりです。 다시 여러분에게 정말 일상의 현장 속으로 들어간단 말이에요. 皆さんの本当の日常の現場に戻っていきます。 특별한 걸 구하지 마세요. 特別なものは求めないでください。 이미 내게 주어진 완전한 것으로 살아가면 되는 거예요. 私に与えられた完全なものを持って生活をすればいいです。 두 가지 길이 있습니다. 2つの道があります。 하나는 넓은 길, 1つは広い道です。 하나는 좁은 길이에요. 1つは狭い道です。 세상에 99%의 사람이 이 길을 걷습니다. さあこの世の中の 99% は広い道を歩んでいきます。 1%의 사람이 좁은 길을 걸어요. 1% の人たちは狭い道を歩んでいきます。 넓은 길은 무엇입니까? さあ広い道とは何でしょうか。 창세기 3장, 6장, 11장의 길이에요. 創世記3、6、11章の道です。 나와 물질과 성공을 위해서 살아갑니다. 自分と物質と成功のために生活をすることです。 이것이 삶의 모든 방향과 목적과 이유예요. これが生活のすべての方向の目的です。 기준이 뭐냐? 基準は何でしょうか。 내 이익, 私の利益、 물질적 이익, 物質的な 성공을 위해서. 成功のために。 그런데 누가 없습니까? ですけども何がないでしょうか。 사도행전 1장 1절 3절 8절을 위해서 살아가는 렘넌트가 없는 거예요. レムナントたちは使徒行伝1章1、3、8節のために生活をするべきです。 그리스도를 위하여 하나님의 나라를 위하여 성령 충만함에 힘을 입어 살아가는 렘넌트가 없는 겁니다. キリストのために神の国のために聖霊充満の力を得て生活するレムナントです。 다시금 말씀드립니다. またお話申し上げます。 이것은 특별한 렘넌트의 삶이 아니에요. これは特別なレムナントの生活ではありません。 당연한 렘넌트의 길입니다. 当然なレムナントの道です。 그렇지 않습니까? そうじゃないでしょうか。 하나님의 자녀라면 神様の子供だったら 마땅히 하나님이 주신 것으로 当然に神様が与えられるものを持って 하나님이 주신 길을 걸어가야지. 神様が与えられる道を歩むべきでしょう。 하나님이 우리에게 무엇을 주셨습니까? 神様は私たちに何を与えられたでしょうか。 완전한 구원을 주시고 完全な救いを与えられました。 우리의 삶에 분명한 목표와 방향을 주셨잖아요. 私たちの生活に明らかな方向を与えられたでしょう。 우리의 인생은 금방 지나갑니다. 私たちの人生はすぐに過ぎ去ってしまうものです。 그래서 렘넌트들이 조금만 하나님 앞에서 믿음의 결단하고 용기를 냈으면 좋겠습니다. ですからレムナントの皆さんが少しだけ神様の前で信仰の決断をしていただきたいと思います。 오늘 하루 오후 시간에도 특강도 있고 중요한 만남들이 있을 겁니다. 今日は午後の時間に特別講義と大事な出会いもあることでしょ
그러나 여러분 항상 기억하십시오. ですけど皆さんはいつも記憶していてください。 조금만 생각하십시오. ちょっとだけ考えてください。 여러분이 누구인지, 皆さんが誰なのか、 하나님이 나에게 주신 것이 무엇인지, 神様が私に与えられたものが何なのか、 그리고 하나님이 진짜 내게 원하시는 게 뭔지. そして神様が本当に私に望んでいるものが何な 그럼 のか、 어떻게 현장에 가서 내가 이 길을 걸어갈 것인지. そしたら私が現場に行ってどのようにこの道を歩んでいくのか。 행함이 없는 믿음은 죽은 믿음입니다. 行いがない信仰は死んだものと同じです。 오늘 딱 현장을 두고 여러분이 여러분에게 주어진 가정과 학교 현장을 향한 중요한 믿음의 실천과 고백을 하나님께 드리는 최고의 날이 되길 축복합니다. 今日皆さんの現場と家庭において向けられた神様の御心を実践するレムナントになっていただくように主の御名によって祝福します。 제가 사역했던 고등학생 하나가 이제 뇌종양에 걸렸어요. 私が私益をしていた高校生が、盲腸ですか、腸炎にかかりました。脳炎にかかりました。 그래서 사실은 뇌 수술도 심하게 하고 막 이게 그 많은 치료를 받았거든요. 脳の手術をですね、結構きつい大変なこともですね、大変な手術もたくさんしました。 그래가지고 얘 아이가 고등학교 2학년 때 되게 이쁜 여자아이예요. その子はですね、高校2年生、とても可愛い子でした。 근데 무균실이라는 데 들어가요. ですけれども、 무균실. 無菌室ですね、無菌室に入っていきます。 거기는 한 3일 동안 아무도 못 만나요. そこではですね、3日の間誰も会えないということでした。 밀폐된 곳에 혼자 있거든요. 密閉されたところに一人でいるわけですね。 근데 이 렘넌트가 하나님 앞에서 계속 생각한 거예요. このレムナントが神様の前でずっと考えたそうです。 처음에 너무 힘들어서 원망도 하고 最初はですね、とても大変ですから文句もたくさん 너무 言ったそうで 힘드니까 す。大変ですからね。 이쁜 여자 고등학생들이 머리도 다 빠져가지고 이제 막 이렇게 대머리가 되고 하니까 얼마나 힘들겠어요. 本当に可愛い子だったんです。ですけれども、その手術のために髪の毛も全部切ってどれだけ大変でしょうか。 근데 렘넌트가 갑자기 깨달은 거예요. そのレムナントがこうちょっと悟ったそうです。 아, 인생이라는 게 삶이라는 게 하나님이 주신 선물과 같구나. 人生っていうのは神様が与えたプレゼントみたいなもんなのか。 아, 내가 살아가는 게 하나님이 주신 선물과 같은 시간이구나. 私が生きているこの時間は神様が与えてくれたプレゼントのようなものなんだ。 그래서 주어진 삶이 너무 소중하게 느껴지더래요. ですから自分が今与えられた生活がとても貴重なように感じたそうです。 두 번째 깨달았다는 거예요. 2つ目悟ったことです。 아, 내가 이때까지 한 18년 정도 살아가면서 너무 쓸데없는데 마음과 생각을 다 빼앗기고 살았구나. 私が18年間生きてきたんだけども、本当にどうでもいいことに心を奪われていたんだな。 그러면서 세 번째 생각. そして3つ目気づいたことです。 그러면 하나님이 앞으로 내게 인생을 허락하신다면 어떻게 살까? そうしたら神様がこれから私に与えられる人生をどうやって生きればいいかな。 내가 무엇을 위해서 살아야 되지? 何のために生活すればいいかな。 근데 선명해지더라는 거예요. そしてそれがですね、だんだん明らかになっていったんですね。 아, 하나님의 복음, 神様の福音、 하나님의 영광을 위해 살아야 되겠구나. 神様の栄光のために生活をするんだ。 그 고백을 드리는데 눈물이 멈추질 않더래요. その告白をした後、涙が止まらなかったそうです。 3시간 동안 계속 울면서 고백했대요. 3時間の間ずっと泣いていたそうです。 하나님, 저를 불러가셔도 괜찮습니다. 神様は私を呼ばれても大丈夫です。 그렇지만 하나님 내게 생명 주신다면 나는 하나님의 영광과 오직 하나님의 복음을 위해서 살겠습니다. ですけれども、神様がもし私にまた命を与えてくださるなら、ただ神様の栄光と神様の国のために生活したいです。 근데 하나님이 기적적으로 치유해 주셨어요. そして神様は奇跡的にその病を癒されました。 근데요, 진짜 와, 하나님이 렘넌트의 고백을 너무 기뻐하세요. 神様は本当に素晴らしいです。レムナントの告白を本当に大事に受け取られます。 얘가 지금 딱 치료받고 난 다음부터 하나님의 영광과 복음을 위해서 공부하고 도전하고 생명운동하는데요. 하나님이 이 아이한테 진짜 모든 문을 여시고 역사하신 걸 체험합니다. その子はですね、病気が治って退院した後、本当に神様の栄光のために全ての勉強だったり刺激をするんですけども、全てのことにおいて門が開かれるんです。 우리의 삶도 역시 마찬가지라고 생각합니다. 私たちの生活も同じように思います。 우리 옆에 렘넌트한테 축복할까요? 隣のレムナントを祝福しましょうか。 하나님이 주신 것으로 하나님의 영광과 복음을 위해 살아갑시다. 神様の与えられたものを持って神様の栄光のために生活をしましょ 기도하겠습니다. う。お祈りします。 하나님, 우리 모든 렘넌트들을 통하여 큰 영광 받아 주옵소서. すべてのレムナントたちのために大きな栄光を受け取ってください。
영적 서밋, 기능 서밋, 문화 서밋으로 부르신 정체성을 잊지 않고 세상을 살리는 삶을 살도록 축복하옵소서. 霊的技能文化サミットの招待性を忘れず、この世の中を生かす生活をさせるようにしてするようにしてください。 하나님의 영에 감동된 렘넌트로서 일본은 넘어 237개의 나라를 살리는 증인 되도록 축복하여 주옵소서. 神の霊に満たされたレムナントとしてこの日本そして237カ国を生かすものとして使ってください。 감사드리며 살아계신 주 예수 그리스도의 이름으로 기도합니다. 感謝し主イエスキリストの皆によってお祈りします。 아멘. アーメン。